아침부터 밤까지 오늘도 차에 시동을 걸며 하루를 시작합니다. 수원에서는 상가 청소 견적을 보고 성동구에서는 곰팡이와 유리 물때, 화장실 특수 청소까지 마쳤습니다. 누군가에게는 그저 더러운 공간이지만 누군가에게는 다시 시작해야 할 하루의 자리이기에 저는 오늘도 묵묵히 닦아냅니다. 운전하며 다음 현장으로 향하는 길, 몸은 지치지만 깨끗해진 공간을 떠올리며 화성 동탄 청소까지 마쳤습니다. 검수를 끝낸 뒤 카톡 하나가 도착합니다. 꼼꼼하게 해주셔서 감사합니다. 그 한 문장에 오늘의 피로가 조금은 사라집니다. 집에 들어오니 밤 11시가 넘은 시간, 정직하게 살아낸 하루 오늘도 마무리합니다.